สิงห์สอง พระสิงห์สามช่างงามสม พระเจ้าตันใจ๋ได้พรอุดม สวัสดีมงคลเลิศฟ้าปิ่นป่า เสียงจั๊กจั่นดังลั่นก้องทั่วท้องดงไพร เวียงกาหลงนี้ไซร้โบราณนานมา พุทธสถานวัดดอนจันทน์แห่งล้านนา เจิญแขกแก้วมาไหว้สา มิ่งมหาปารมีธรรม ร่วมสืบสานวัฒนธรรมล้านนางามล้ำ วัดดอนจันทน์น้อมนำ เผยแผ่พระพุทธศาสนา ดวงดอกไม้ไหว้สาพระรัตนตรัย ดุริยทิพย์เรืองรายในล้านนา ผุยโปรยดอกไม้เข้าตอกไหว้สา เตวบุตรเตวธิดา เสด็จลงมาน้อมสาธุการ วัดดอนจันทน์ เวียงป่าเป้า หมู่เฮาสาสาร หมายมีพระนิพพาน เป๋นทิพย์สถานเลิศแล้วแลเฮย ขอยอหัตถา วันทากราบน้อม ต่างดวงดอกส้อม มธุปบุปผา ตั๋วข้าม่อนน้อย กราบไหว้ทูลสา ไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต้นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้ปึ้ง แก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้ว ถวายความเคารพมายังครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความเจริญสุขสวัสดีในธรรม ขอจงมีแก่ศรัทธาญาติโยม สาธุชน พุทธศาสนิกชนทุกท่าน ธรรมะสวัสดีมายังป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ศรัทธาญาติโยม ในโอกาสลำดับต่อจากนี้ก็จะได้นำทุกท่านเข้าสู่รายการธรรมะในช่วงตอนเย็นในวันจันทร์ตี้ 3 กุมภาพันธ์ 2568 ก็เข้าสู่รายการธรรมะของตางสถานีวิทยุกระจายเสียงแม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสันมะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ลิงก์สัญญาณไปยัง 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในรายการธรรมะบันเทิงใจ๋ตี้ได้ลิงก์สัญญาณไปยังเครือข่ายคลื่นสีขาวเพื่อชาวประชา ทุกเครือข่ายทุกสถานีตวยกั๋น ฮับฟังก๋านไลฟ์สดผ่านตางรายการธรรมะบันเทิงใจ๋ เพจรายการธรรมะบันเทิงใจ๋ ตลอดเถิงเฟซบุ๊ก ทิตะอุทศิริภิกขุ ก็จะได้นำทุกท่านได้ติดตามฮับฟังรายการธรรมะ ก๋านแสดงธรรมวันนี้ อาตมาภาพ พระครูปลัดณัฐพงษ์ ทิตะวุฒศิริ เจ้าอาวาสวัดดอนจันทน์ ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็จะได้มาจัดรายการในช่วงตอนเย็นวันนี้ ปะกั๋นทุกๆ วันจันทร์และวันอังคาร เวลา 18 นาฬิกา 10 นาที จ๋นเถิงเวลา 2 ทุ่ม ในวันนี้อาตมาภาพก็จะได้นำพระธรรมเตสนาปื้นเมืองพรานสังกาผูกตี้ 2 ต่อจากสัปดาห์ตี้แล้ว ตี้สามเณรได้แสดงพระธรรมเตสนาไป สรุปเนื้อหาและข้อคิดคติธรรม ปริศนาธรรมในธรรมเรื่องของพรานสังกา ศรัทธาได้ฟังก็จะกึ๊ดไปตวยเนาะ ตอบปัญหาไปตวย ซึ่งในธรรมเรื่องพรานสังกาเนี่ย เป๋นก๋านถามตอบปัญหาเกี่ยวกับหัวข้อธรรมก็ดี ปริศนาธรรมก็ดี อาจจะได้มาบรรยาย มีก๋านเปรียบเทียบเนาะ ข้อคิดต่างๆ ปริศนาธรรมตี้แฝงไว้ในพระธรรมเตสนาเมืองเหนือเฮา เรื่องของพรานสังกา วันนี้อาตมาภาพได้มาจัดรายการเตสนาธรรมหื้อศรัทธาญาติโยมในช่วงแรก แล้วก็จะได้สรุปธรรมในช่วงตี้สอง ซึ่งวันพรุ่งนี้ก็เป๋นวันอังคาร อาตมาภาพก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมตวย พรุ่งนี้วันอังคาร ติดธุระเนาะ ติดธุระก็จะบ่ได้มาจัดรายการ บ่ได้จัดรายการเตื้อ ก็จึงยกยอดเอาก๋านแสดงพระธรรมเตสนาวันอังคารมาเตสน์วันจันทร์วันนี้ พร้อมโดยสรุปเนื้อหาสาระธรรมหื้อกับศรัทธาญาติโยมตี้ได้มาติดต๋ามฮับฟังในช่วงต๋อนเย็นวันนี้กั๋นตวย อาจจะฟังกั๋นหลายๆ ตี้หลายๆ ช่องทาง ในช่วงนี้ก็ อากาศก็เริ่มหนาวๆ ฮ้อนๆ มาพ่อง รักษาสุขภาพกั๋นตวย สุขภาพก๋าย แล้วก็เติมสุขภาพใจ๋กั๋นตวย กับรายการธรรมะบันเทิงใจ๋ในวันนี้ ฟังกั๋นสบายๆ สไตล์ชิลๆ นะ จะลุกจะเดินจะนั่งจะนอน ติดต๋ามฟังธรรมะได้ตลอดเวลา นะ รายการธรรมะบันเทิงใจ๋ ฟังสบายๆ สไตล์ชิลๆ เฮาในรายการธรรมะ ในช่วงต๋อนเย็นวันนี้ อู้ไปอู้มา อู้หล่ายอู้หล่าย ก็จะได้แสดงพระธรรมเตสนาปื้นเมืองแล้ว ก็เนื่องโดยจากว่า พระธรรมเตสนาผูกนี้นะ ญาติโยม ยาวอะละ ยาวอะละ สองหน้ากระดาษ มีอยู่สองต๋อน ยาวนะ นะ ถ้าบ่จบในช่วงแรกอาจจะต่อช่วงสองก็ได้นะ เพราะว่าธรรมมันยาว เฮาก็ดำเนินไปเตื้อน้อยเตื้อน้อย หากว่าเสียงวิดสังหายไปพ่องประก๋านใด ก็ต้องขอสุมาอภัยตวย ในเรื่องของพราหมณ์สังกา ศรัทธาเฮาก็ตั้งอกตั้งใจ๋ลองสดับฮับฟัง เพราะว่า เออ เฮาได้เข้าใจ๋เนื้อหาสาระธรรมก่อ บางครั้งบางทีอย่างละเอกละอ่อนเยาวชนตังหลายเนี่ย ถ้าได้ฮับฟังนี่นะ ซึ่งก็เป๋นกำเมืองล้วนๆ นะ กำเมืองแบบฉบับออริจินอลค่ะ กำเมืองแบบดั้งเดิม บางครั้งบางทีบางกำอาจจะสูญหายไปตวย หรือว่าบ่ค่อยมีใผได้อู้เถิงตวย อย่างกำว่าสะหลั้งสังกาอะ สะเหล็ดสะหลำอะ กำว่าสังกาอาจจะเป๋นว่าความสงสัยเนาะ พราหมณ์นี่อาจจะสงสัย มีความสังกา มีความติดข้องใจ๋บางประก๋านเกี่ยวกับกำถามอะหยังตี้อยู่ในนี้ เนี่ยเป๋นเหตุตี้จะต้องสรุปธรรมอีกครั้งนึ่ง บางเตื้อบางทีมันเป๋นกำเมืองล้วนๆ หรอก บ่าเดี่ยวนี้เป๋นกำเมืองแบบผสมไปเหียเนาะ สมัยนี้ผสมฮับอิทธิพลของภาษาต่างประเทศพ่อง มาผสมกับภาษาไทย แล้วก็เกิดภาษาใหม่ขึ้นมาแหมพ่องตวย เอาเข้า กำเมืองแต๊ๆ นี่บ่ค่อยเข้าใจ๋กั๋นละนะ จะต้องสรุปอีกครั้งนึ่ง ตึงญิงตึงจายเนาะ ญาติโยมเฮาบางเตื้อป้ออุ๊ยแม่อุ๊ยเฮาอาจจะเข้าใจ๋ เข้าใจ๋อยู่บางกำตี้อยู่ในธรรม เนี่ย เมื่อเฮาเข้าใจ๋แล้ว เปิ้นว่าภาษา สำเนียงส่อภาษา กริยาส่อสกุล สำเนียงส่อภาษาจาใด ก็ซึ่งบ่งบอกความเป๋นอัตลักษณ์ เอกลักษณ์ประจ๋ำท้องถิ่น ประจ๋ำชาติ ฮู้เลยว่ามาจากตี้ไหน แม้แต่กำเมือง ถ้าเมืองเยื้อนแหมหน้อย ก็บ่เหมือนกั๋นนะ ตางเจียงใหม่ก็อาจจะเยื้อนยาวๆ หน้อย ลากยาว เหมือนเปิ้นไปซื้อเพี้ยนะ ถ้าซื้อตางเจียงฮาย ตางแป้ได้น้อยนะ ซื้อเพี้ย เจียงฮายเฮาก็เพี้ย ซื้อหยังเพี้ย ถ้าไปละปูนนี่ได้นักหน้อย ซื้อเพ่ย ถ้าเจียงใหม่ซื้อเพี้ย อาจจะนักมาหน้อย ก็ประมาณเนี่ย ศรัทธาญาติโยม ระดับภาษาเกี่ยวกับก๋านลากหรือเสียงก็ แม้แต่กำเมืองเหมือนกั๋น ก็ฮ้องบ่เหมือนกั๋น อย่างบ่าก้วยมั่น บ่าก้วยก๋า อย่างบ่าก้วยหรือบ่ามั่น อย่างบางฮ้องก็บ่าก้วยมั่นไปเลยก็มี เนี่ย ศรัทธา ฉะนั้นจะต้องบรรยายหื้อเข้าใจ๋เนาะ แม้แต่เป๋นกำเมืองจริงๆ แต่เมืองแต่ละพื้นที่ก็แตกต่างกั๋นไปตวย สำเนียงก็อาจต่างกั๋นไปตวย บางเตื้ออำเภอเดียวกั๋น ก็อาจจะสำเนียงต่างกั๋นไปแหมก็มี ความหลากหลายทางภาษาก็เป๋นเอกลักษณ์ตวย แต่ละท้องที่เนาะ แล้วก็ในธรรมนี้ก็จะได้เตสน์เตสนา ศรัทธาได้สดับฮับฟังเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ปิ หัฏฐะกะวะเน จะ โล เตสัง ปัญหัง ปุจฉะตีติ สาธะโว ดูราสะปุริสะตังหลาย ลำดับธรรมเตสนาเข้ามาจุจ่อรอดเถิงตัน ยังพราหมณ์สังกาผูกถ้วนสองหวน อันว่าหัฏฐกะพรานป่ามีความหลงละสังกาบ่แล้ว มันจึงไหว้ต๋นแก้ว มหาเถรว่า ภันเต ข้าแด่เจ้ากู อันว่ากรรมเวรนั้นเป๋นตั๋วเจื้องจาใดนั้นเล่าจา มหาเถรเจ้า อันจักบอกเล่าวิสัชนาแก่พราหมณ์ผู้อันสังกาอยู่ใจ๋ๆ หื้อมันเข้าใจ๋ จึงกล่าวว่า ดูรา อุปาสกา อันว่ากรรมและเวรนั้นเป๋นผละผลอันปุคคละคนหญิงจายได้กระตำกรรมอันบ่ดีแก่ผู้อื่น กรรมอันบ่ดีอันนั้นเตียนย่อมจักมาสยองตอบสายเซิ่งก๋านใบ้มา บ่มีขาดสาย อุปมาดังเงาอันติดต๋ามตั๋วแห่งเฮานั้นแล โตคะโต โทคาทานัง โปคคละญิงจายผู้ใดกระตำร้ายหื้อต้านได้ฮับโตคเวทนา โตกั๋นนั้นเตียน ย่อมมาสยองตอบสายหื้อปุคคละญิงจายผู้นั้นได้ฮับตกโต้ษเป๋นเวรกรรมติดตั๋วแถมเล่าบ่มีอันสร่างมาย ประก๋านนึ่ง อุปมาเหมือนดังคนตังหลายเป๋นหนี้เป๋นสิน บ่ใจ๊บ่แตนเปิ้น ดังอั้นเตียนย่อมก่อเป๋นกรรมและเวรเซิ่งกั๋น กั๋นต๋ายแล้วเกิดมาใหม่หมื่นจาติแสนจาติ กรรมเวรนั้นเป๋นหนี้เป๋นสินเปิ้นก็จักติดต๋ามมาบ่ป๊นเสียกั๋น โย ปุคคโล อันว่าปุคคละผู้ใดได้กระตำผิดโดยศีลห้า ได้ฆ่าสัตว์ลักของตัน ได้เล่นจู้สู่ผัวเมียตัน ได้เสียสัจจะและมุสา โจรร้ายตัน ได้เสพสุราหล่อยาเมา วิหิงสาเบียดเบียนตันผู้อื่นหื้อได้เถิงตกเตียนย่อมได้ เสวยโตกั๋นนั้นในภาวะนี้และภาวะอันจักมาปายหน้า เพราะมีใจ๋อันต่ำจ๊าสามาน ก็จักได้เกิดเป๋นสัตว์เดรัจฉานตั๋วน้อยใหญ่ เป๋นจ๊างม้างัวควายเป็ดไก่และหมูหมา หื้อตันได้ใจ๊สอยและฆ่ากิ๋นตกเมื่อดีหลี กั๋นเกิดเป๋นคนก็จักมีองค์ลักษณะอันถ่อยไร้ เป๋นคนแข็งหักขาหันต๋าบอดหูหนวก ดังตันเป๋นยัง ขี้ตูดเป๋นผีกะ ผีเสือ ผีโพง และเปียธิพยาธิบ่ฮู้หายสักเตื้อแล คนตังหลายเรียกว่าเป๋นพยาธิก๋ำเนิดนั้นแล ก็คือได้กระตำบาปไว้แล้ว จึงเป๋นกรรมเป๋นเวรติดต๋ามตนมา ในจาตินี้ก็หากมีแลพลันเหย ตังสุตวา หัตถกา พรานป่ามันได้ยินมหาเถรเตสนาแก่ตนก็มีใจ๋ผ่องแผ้วยินดี จึงย่ออัญจุลีใส่เกล้าไหว้พระมหาเถรเจ้ากล่าวสาธุการใส่เกล้าแล้วก็ปุจฉาถาม แถมเล่าว่า ภันเต ข้าแด่เจ้ากู อันว่ามรณะหกเป๋นสันใด ปุคคละผู้ใดไปสร้างไว้ ใผเป๋นเจ้ามันอันจา ว่าอั้น โส มหากัจจายะเถโร ส่วนมหาสังกัจจายนะเถร ตนมีเปียรอันมาก ตนมีผญาปัญญาอันกล้า จึงกล่าวแก้ปัญหาว่า ดูราหัตถกาพราน อันว่าหม้อนรกนั้นบ่มีใผแต่งแป๋งสร้างไว้ หากเกิดมาโดยบาปกรรมแห่งคนตังหลายได้กระตำกรรมอันเป๋นบาป เป๋นสถานตี้สายตัณฑกรรมแก่ผู้กระตำบาปจุคนคน พรานก็ซ้ำถามแถมว่า หม้อนรกอยู่ตี้ใด ยังมีคนอยู่เฝ้าฮักษาพ่องจา เมื่อนั้นมหาเถรเจ้ากล่าวว่า หม้อนรกนั้นมีอยู่ปื้นใต้ชมพูทวีป มันมีนอกขอบจักรวาล มีพญายมและจายมภิบาลอยู่เฝ้าฮักษาผ่อกอยอยู่หั้นแล อุปาสกาว่าอั้นแล้ว กังขาปุจฉันโต อาหา ส่วนพรานป่าก็มีกำสังกาบ่เสี้ยง มันก็ถามไปนาแถมเล่าว่า ผู้ใดไปตกนรกนั้นมันสุขและตุ๊กข์เป๋นสันใดพ่องจา มหาเถรเจ้าจึงกล่าวว่า ดูราอุปาสกา อันว่าขีญาปุคคละผู้ใดไปตกหม้อนรกนั้นเตียนย่อมได้ทะลงตกลำบากเหลือใจ๋ ก็โดยเปลวไฟอันมาหุมไหม้อยู่ตกคืนวันบ่ขาดเป๋นตก หันกั๋นข้าวกั๋นน้ำอยู่จุคืนวันยาม ก็มีน้ำเหล็กและน้ำตองแดง หากเป๋นอาหารแห่งสัตว์ฝูงตกนรก จักหาความสุข ความสำราญบานใจ๋เต้าฝุ่นผงธุลีก็หาบ่ได้สักยามเต้า มีแต่ความตุ๊กข์ทรมาน ต๋ามกรรมวิบากอันตนได้กระตำมาจูประก๋าน บ่มีผู้ใดอยู่ในหม้อนรกอยู่สบายสักคน ลัวลวงตี้เย็น กัดหนาวมากนัก ลางตี้ก็ฮ้อนก็หากเหลือขนาด อุปมาดังเอาก้อนหินผ่าใส่ไป ยำเดียวลวดเป๋นขจวนไปเสี้ยง โสปิ ปุณะปุณัง ปัณหัง ปุจฉิตั๋ว หัตถกา พรานป่าได้ยินแล้วก็ซ้ำถามปัญหาแถมเล่าว่า ภันเต ข้าแด่เจ้ากู อันว่าปุคคละผู้ใดแลมากระตำอันผิดอันเป๋นบาป เมื่อยามเขาต๋ายไปแล้วจักปากั๋นหลีกเว้นไปเสียตางอื่น บ่ไปโส่ตางหม้อนรกบ่ได้อันจะลือ ตถา ในกาละยามนั้น มหาเถรเจ้าจึงกล่าวว่า ดูราพรานขีญา อันปุคคละหญิงจายได้กระทำผิดเสียแล้ว จักเว้นบ่ได้โส่หม้อนรก หลีกไปโส่ตางอื่นเสียนั้นก็บ่ห่อนได้มีมา สักจูผู้ตั๋วคนหญิงจาย เหตุว่าบาปและกรรมอันเขากระตำไว้นั้น หากมากั้งบังหื้อมืดมัว ผ่อบ่หันอันใด หื้อมีจิตใจ๋มืดมัวไปโส่นรกสิ่งเดียว จักหลีกฝีกตั๋วไปตางอื่นบ่ได้ เต้าไปโส่ตี้มืดในหม้อนรกสิ่งเดียว อุปมาเหมือนดังแมงเผิ้งแมงเม่า และตอดแตนอันจักบินแอ่วแสวงกิ๋นในก๋างคืน แล้วเอาก๋านบินเข้ามาสู่ก๋องไฟ ลวดตกต๋ายในก๋องไฟ ก็เพราะอวิชชามัวมืดมาจักปาไป โดยใส่ใจ๋ว่าเป๋นหนตางอันดีแจ้งใส ปอยมาก็หากปอยก๋ายเป๋นก๋องไฟอันร้อนไหม้เผาตน อุปมาดังอั้น ปุคคละผู้อันป๊นจากหม้อนรกมาแล้ว ก็ควรเว้นจากก๋านกระตำตางผิดอันเป๋นบาปจูประก๋าน หื้อฮักษาเนื้อตนหื้อมีจิตใจ๋เป๋นบุญ หื้อฮักษาสบปาก อย่ากระตำกรรมอันเป๋นบาป อันจื้อว่าฮักษากายกรรม วจีกรรม มโนกรรมนั้นเต๊อะ หื้อรีบฮักษาเสียเมื่อยามมีจีวิตยังบ่ตันต๋าย ปุคคละหญิงจายผู้ใดได้กระตำผิดกองเป๋นกรรมบ่ดีบ่จอบ แล้วมาเกิดคะนิงใจ๋ได้ แล้วเว้นเสียบ่กระตำบาป และได้มาเว้นจากบาปตังมวล ก็จักเป๋นบุญคุณแก่ตั๋วแห่งปุคคละหญิงจายฝูงอันนั้นมากนักจะแล อุปมาดังจายผู้นึ่งมีปกติกระตำบาป มักว่าเป๋นโจรเตียนย่อมไปแสวงหาลักจิงเอาเข้าของคนอื่นแล ข้าเจ้าเอาของตัน ลักเอาเข้าของเงินคำตันผู้อื่นบ่ขาด เอกาทิวสัง ยังมี ในวันนึ่งพญาพิมพิสารมีอาชญาสั่งใจ๊หื้อหมู่เสนาไปจับยับเอาโจรผู้นั้นมาได้ เต้าก็มาใส่ตัณฑกรรมใส่คือขาอันแน่นหนา แล้วหื้อโจรผู้นั้นไปเสียบไว้บนป๋ายไม้เหลี่ยม เสียบเข้าข้างกำซ้าย ปดออกข้างกำขวา เป๋นตุ๊กขเวทนาลำบากมากนัก โจรผู้นั้นถ้าลงตนอยู่บ่ได้ ลวดหากต๋ายไปก่อน มันจักต๋ายวายวอนขอเปื้อนป่อย เปื้อหื้อป๊นจากตุ๊กขเวทนาอันลำบาก ก็บ่มีใผป่อยมันได้ เปื้อมันได้กระตำผิดเป๋นอันมากเสียแล้ว จึงได้เสวยวิบากอันดามันได้กระตำมา เมื่อมันยังเป๋นโจร ใผห้ามมันก็บ่ฟัง แม้นใผสั่งสอนก็มา อวดกล้าบ่ฟังไปลูนมา จึงได้ฮับกรรมวิบากดังเตสนามานี้แลนา หาตาตา หาตากาวาเนจารา ส่วนว่าพรานป่าผู้นั้นได้ยินกำแก้ไขยังโต้ษแห่งกระตำบาปจากมหาเถรเจ้า ก็มีใจ๋ผ่องแผ้วปิญญา ยินสมนัสสาอันมาก มันจึงก้มขาบวันตากล่าวกำสาธุการใส่เกล้า ว่าสาธุดีๆ ว่าอั้น กุจฉันโต อาหา พรานจึงถามไปนา ว่า ภันเต ข้าแด่เจ้ากู มนุสสา อันว่าคนหญิงจายตังหลายฝูงอันบ่ได้กระตำบาป บ่ได้ไปตกนรกนั้น เตียรย่อมฮักษาเนื้อต๋น มีก๋ายตี๋นมือศพปาก ฮักษาจิตใจ๋บ่หื้อเป๋นโต้ษ ฝูงนี้จักเรียกว่าเป๋นสันใดจา จุ่งเตสนาหื้อแก่ผู้ข้าแด่เต๊อะ ยามนั้นมหาเถรเจ้าจึงกล่าวว่า ดูราอุปาสกะเหย กิริยาอันฮักษาจิตและก๋ายบ่หื้อเป๋นโต้ษนี้ได้จื้อว่าปุคคละผู้มีบุญ เป๋นปุคคละผู้ผาเสริฐแต๊แลพรานเหย พรานก็มีความสังกาบ่แล้ว จึงไหว้ถามปัญหาแถมเล่าว่า ภันเต ข้าแห่งเจ้ากู อันว่าบุญนั้นเป๋นสันใด มหาเถรเจ้าต๋นมีผญาจึงกล่าวว่า ดูราอุปาสกะ บุญนั้นเป๋นนามธรรม เป๋นเจื้อแห่งความสุขสบายก๋ายและจิตใจ๋มากนัก ปริปุณณะทานัญจะ เตียรย่อมประกอบไปโดยข้าวของเงินคำ มีสัมปัตติสุขในเมืองคน บ่ห่อนได้ตุ๊กข์สักเตื้อ บ่ห่อนได้เมื่อยไข้เจ็บปวด บ่ได้เป๋นพยาธิลำบากสักเตื้อ ไปลูนก็จักได้เกิดเป๋นคนแถมเล่า เตียรย่อมมีรูปโสมนมพรรณวรรณะงาม อันล้วนถ้วนจุแห่งตุ๊กตี้ตุ๊กแดน เป๋นตี้ฮักแก่คนและเตวดาตังหลาย มีอายุมั่นยืนยาว มีหูต๋าก็แจ้ง มีเกศาผมก็บ่หงอก มีเขี้ยวมั่นคงดีงาม มีหัวเข่าตี๋นมือก็บ่เจ็บบ่ปวด หลังก็บ่ก่อง มีอิริยาบถตังสี่ นั่งนอนยืนเตียวเสมอกั๋น กันว่าได้สั่งสมปานมาหลายจาติ ก็จักได้เถิงโสดา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมปานอันต๋นได้กตาธิการมา แต่ภวชาติก่อนไปลูน ก็จักเข้าสู่นิพพานอันเป๋นตางสุขเลิศแล้วกว่าสุขอันมีในเมืองคน ตัสมา เหตุดังนั้นบุญนั้นก็เป๋นดังแก้ไขวิสัชนามานี้แลพรานเหย ตังสุดตั๋ว ส่วนหัตถกะพรานป่าซ้ำถามไปนาแถมเล่าว่า ภันเต ข้าแด่เจ้ากู ปุคคละหญิงจายผู้ใดกระตำบุญมาแล้ว กันเขาต๋ายจากเมืองคน ไปเกิดบนสวรรค์จั๊นฟ้า เขาจักขึ้นตางใด หนตางขึ้นจั๊นฟ้า ผู้ข้าก็บ่ห่อนได้หันสักเตื้อแล เมื่อนั้นมหาเถรเจ้าจึงกล่าวว่า ดูราอุปาสกะเหย อันว่าหนตางขึ้นสู่จั๊นฟ้านั้นก็บ่มีตางใด เต้ามีปุคคละหญิงจายได้สละข้าวของหื้อเป๋นตาน โดยใจ๋ใสศรัทธาอันบริสุทธิ์ผ่องแผ้ว ได้มาฮักษาศีลแล้ว ตังศีลห้าศีลแปดก็โดยก๋ำหนดฮักษาหื้อได้ อย่าหื้อปุดขาดสักอันแล ได้มาฟังธรรมจ๋ำจื้อเอา เมื่อพิจารณาโดยผญาปัญญาแห่งต๋นแล้ว นำไปปฏิบัติต๋ามธรรม หมั่นจ๋ำเริญเมตตาภาวนา ไปใจ้ๆ เป๋นนิจก๋านบ่ขาด กั๋นว่ามั่งปัญจขันธ์และวิญญาณ วิถีจิตหากคะนิงและสอดขึ้นไปก็หากได้ เหมือนดังหนตานอันจักไปสู่เหย้าเรือนแห่งต๋นนั้นแลนา หาตะกาพรานป่าจึงไหว้ว่า ภันเต ข้าแด่มหาเถร หนตางลุกจากเมืองคนเฮานี้ หากไปสู่เมืองฟ้านั้นสูงเต้าใดจา เมื่อนั้นมหาเถรเจ้าจึงกล่าวว่า ดูราอุปาสกะ อันเมืองฟ้านั้นก็สูงมากนัก สังสัตถาดังว่าเฮาจักเอาก้อนหินผาสัตว์ตอดลงมาหาเมืองมนุษย์เฮานี้นั้นได้ 8 ปี๋แล้ว ก้อนหินผาลูกนั้นจึงจักตกลงมารอดเมืองคนเฮา จั๊นฟ้าอยู่สูงขนาดสันนี้แล ตังสุดตั๋วพรานได้ยินแล้วก็มีใจ๋ผ่องแผ้วจมเจย มันจึงถามแถมเล่าว่า ภันเต ข้าแด่เจ้ากู อันว่าเมืองฟ้านั้นมีกี่จั๊น ปุคคละผู้ใดไปสร้างไว้นั้นจา เมื่อนั้นมหาเถรเจ้าจึงกล่าวว่า ดูราอุปาสกะเหย เมืองฟ้ามีหกจั๊น กุศลนาบุญแห่งปุคคละหญิงจายตังหลายในโลกนี้หากไปแต่งแป๋งสร้างไว้แลนา พรานป่ามีความสังกาบ่เสี้ยง กล่าวสาธุสาธุ แล้วปุจฉาถามแถมว่า ภันเต ข้าแห่งเจ้ากู บนฟ้านั้นมีแผ่นดินอยู่เก้าจา มหาเถรวิสัชนาแก้ว่า ดูราอุปาสกะ อุปาสกะ พรานเหย บนจั๊นฟ้าหากบ่มีแผ่นดินจักหนังจักเตียว เหมือนดังมนุษย์เมืองคนเฮา สุญญัง แต่ว่าเป๋นอากาศอันเปล่าดาย และอุปาสกะพรานป่าเหย และมันก็ซ้ำถามไปนาว่า ภันเต ข้าแห่งเจ้ากู บนจั๊นฟ้าบ่มีแผ่นดิน เต้ามีแต่อากาศ เตวบุตรเตวดาตังหลายจักอยู่อย่างใดจาลือ เตวบุตรเตวดาบ่เยี่ยวบ่ขี้ตกมาใส่คนเฮาตังหลายนี้จา ว่าอั้น เมื่อนั้นมหาเถรเจ้าปารมีมากเล่านำนา ตันมีขันติอันมากอันพราน หากมาถามพระต๋นงามตี้ไหว้ จึงยิ้มย้อยใคร่หัวแล้ววิสัชนาไปไหว้บ่จ๊าว่า ดูราอุปาสกะเหย บนเมืองฟ้าบ่มีแผ่นดิน คือว่าเป๋นของ ทิพย์วิเศษนักหนา เตวตาโย ส่วนเตวบุตรเตวดาตังหลายเตียนย่อมอยู่บนผาสาททิพย์ พญาอินทาก็อยู่เป๋นสุขสำราญบนผาสาททิพย์ มันลอยอยู่ในอากาศทุกเมื่อก็มี เตวบุตรเตวดาตังหลายก็ดี พญาอินทร์ก็ดี พญาพรหมก็ดี เจ้าตังหลายก็บ่ห่อนขี้และเยี่ยวเหมือนเจ้ามนุษย์โลกเมืองคนเฮาก็บ่มีแล หาทกะพรานป่าซ้ำถามไปนาแถมเล่าว่า ภันเต ดูราเจ้ากู อันว่าเมืองฟ้าและเมืองพรหมมันสุขและตุ๊กข์ปานใด ขอจุ่งไขบอกข้าพ่องเต๊อะ เมื่อนั้นมหาสังกัจจายนะเถรเจ้าจึงกล่าวว่า ดูราอุปาสกะ อันว่าจั๊นฟ้าตังหก เตียนย่อมวุฒิจ๋ำเริญโดยดุริยานนทีดี สี่ตี้เป่าส่งเสพเหล้าโดยมโหรสพ เล่นม่วนต๋ามอันเป๋นเครื่องเตียม จุคืนวัน เตวบุตรเตวดาอินทร์พรหมเตียนย่อมเสวยโภชนา อาหารอันเป๋นติ๊บ จุอันพญาอินทาธิราชเป๋นใหญ่แก่เตวบุตรเตวดาตังหลาย อาพาโธ พยาธิโรคาตังหลายก็ถือ คือเจ็บหัวปวดต๊อง เหน็ดเหนื่อยเมื่อยตั๋วเป๋นต้น ก็หาบ่ได้แก่เตวบุตรเตวดา อินทาพรหมตังหลาย เตียนย่อมมีอายุยืนยาวมากนัก กั๋นจักเสี้ยงบุญและอายุก็หากบ่ลำบาก โดยสันใด อุปมา ดังห่อเอาควันไฟแล้วเอามาเตผ่อนั้นแลนา จั๊นฟ้าตังหกจั๊นนั้นก็เป๋นแคว้นอันสุขยิ่งล้ำ บ่มีสถานแห่งห้องเมืองใดในโลกนี้เปียบได้ พระหัตถกาได้ยินมหาเถรเจ้ากล่าวยังจั๊นฟ้าตังหกสันนี้แล้ว ก็ซ้ำปุจฉาถามไปไปนา แถมเล่าว่า ภันเต ข้าแด่เจ้ากู อันว่าบนจั๊นฟ้าและจุมปูทวีปอันใดจักประเสริฐเหลือกั๋นอันใดจา มหาเถรเจ้ากล่าวว่า ดูราพราหมณ์ จุมปูทวีปนี้บ่เป๋นอันประเสริฐยิ่งกว่าจั๊นฟ้าและจั๊นพรหมตังมวล กิริยาอันปุคคละหญิงจายตังหลาย จักได้ไปอยู่จั๊นฟ้า ได้เกิดเป๋นอินทาพรหมและเตวบุตรเตวดาตังหลายอยู่บนจั๊นฟ้า ก็เปื้อได้กระตำบุญหื้อตาน รักษาศีล เมตตาภาวนา ฟังธรรมในเมืองคนนี้จุคน แล้วจึงจักได้เมือเกิดจั๊นฟ้าไปบนจะแล เหตุดังอั้นเมืองสวรรค์จั๊นฟ้าจึงประเสริฐกว่ามนุษย์โลกเมืองคนเฮาแล อุปาสกะเอย ตังสุดตั๋ว ปุจฉันโต หัตถกา พรานป่าได้ยินมหาเถรเจ้ากล่าวแก้ปัญหาแห่งตนแล้วก็กล่าวว่า สาธุ ดีๆ ว่าอั้น ซ้ำถามปัญหาไปนา แถมว่า ภันเต ข้าแห่งเจ้ากู นิพพานัง อันว่าเมืองนิพพานเจ้านั้นมีอยู่ตี้ใดจา มีตังบนและตังลุ่มอันจา เมื่อนั้นมหาเถรเจ้าก็กล่าวว่า ดูราอุปาสกะ อันว่านิพพานเจ้านั้นอยู่บนขอบฟ้าจักรวาลปู๊นแลนา ปุคคละตังหลายฝูงอันอยู่ในเมืองนิพพานเตียนย่อมประกอบไปโดยสุขยิ่งล้ำ มีอายุก็ยืนยาวหาตี้สุดบ่ได้ บ่ฮู้เฒ่าคำชรา บ่ห่อนจักได้เป๋นพยาธิสักเตื้อ จึงได้จื้อว่านิพพาน เปื้ออั้นแล อุปาสกะเอย หัตถกาพราหมณ์ได้ยินแล้วก็ซ้ำแถถามไปนา แถมเล่าว่า ภันเต ข้าแด่เจ้ากู กัมมันตนอันต้านกล่าวว่าจุมปูทวีปนี้บ่ประเสริฐกว่าจั๊นฟ้าและนิพพานเมืองจุมปูทวีปสันนี้สันใด และว่าบ่ม่วนบ่สุขเหมือนดังจั๊นฟ้านั้นจา คนตังหลายในเมืองคนจุมปูทวีปเตียนย่อมปันเกิดปันต๋าย เตียนย่อมเจ็บไข้ได้พยาธิมากนัก อายุก็บ่ยืนยาวปานดังจั๊นฟ้านิพพานนั้นจา ตถา ในกาละเมื่อนั้นมหาเถรเจ้ากล่าวว่า ดูราอุปาสกะเหย อุปมาดังปิจา ข้าวกล้าถั่วงาตังหลาย อันคนเอาไปหว่านและปลูกบนดิน จึงจักเกิดเป๋นต้นเป๋นกอ แล้วจึงมีเม็ดและหน่วย แล้วคนตังหลายมากิ๋นบริโภคซ้ำ พอแต่ข้าวและหน่วยไม้สิ่งเดียวได้ บ่ใจ้ว่าจักกิ๋นแผ่นดินแลต้านเหย ส่วนหัตถกาพรานป่ามันจึงถามไปนาแถมว่า ภันเต ข้าแด่เจ้ากู ก๋านเป๋นดังกำอันเจ้ากูว่านั้น ผู้ข้าใค่ไปเกิดเมืองฟ้าและเมืองนิพพานแต๊แล ผู้ข้าจักกระตำดังฤๅ และจักไปเถิงนั้นจา เถโร อันว่ามหาเถรเจ้าต๋นมีความกรุณาแก่สัตว์โลกตังหลาย จึงกล่าวว่า ดูราอุปาสกา กันต้านใค่ไปเกิดเมืองฟ้าและนิพพานแต๊ดังอั้น ต้านจุ่งบำเพ็งตาน รักษาศีล เมตตาภาวนา ฟังธรรมไปไจ้ๆ ต๋ามอันได้กล่าวแต่ปายหลังมา หื้อได้รักษาอินทรีย์ตังหก คือ รักษาต๋า หู ดัง ลิ้น ก๋าย ใจ๋ หื้อได้แด่เต๊อะ ก็จักได้ไปรอดไปเถิงดังความคะนิงใฝ่อ้างแห่งต้านบ่อย่าจักแลนา เมื่อนั้นหัตถกะพราหมณ์ได้ยินก็ยังกำต๋นแก้วเตสนา จึงกล่าวกำสาธุดีๆ และว่าอั้นก็ถามไปนาแถมว่า ภันเต ข้าแด่เจ้ากู อันมีอันใดเป๋นเก๊าแห่งศีล อันใดเป๋นเก๊า มหาเถรเจ้าจึงกล่าวว่า ขันติ ความอดใจ๋กั้นไว้ อันเป๋นเก๊าแห่งศีล สัจจะ มีใจ๋เตี้ยงมั่น บ่บิดเบี่ยงไปมา ตั้งใจ๋ไว้ดี เรียกว่าสัจจะ กันว่ามีสัจจะมั่นเตี้ยง ก็มีความอดทน ก็เป๋นเก๊าแห่งศีลแลนา ปุจฉันโต อาหา มันก็ซ้ำถามไปไปนาแถมว่า ภันเต ข้าแด่เจ้ากู อันว่าเก๊าเหง้าแห่งธรรมนั้นได้แก่อันใดจา มหาเถรเจ้าจึงกล่าวแก่เก๊าเหง้าแห่งธรรมอันนั้นได้ความกั๋วแต่บาปตังมวล ขียาอันสะดุ้งตกใจ๋ กั๋วแต่บาป มีใจ๋ละอายต่อบาปตังมวล ได้จื้อว่าเป๋นเก๊าแห่งธรรมตังมวลแล อุปาสกะเหย เมื่อนั้นพราหมณ์จึงถามไปนาแถมว่า ภันเต ข้าแด่เจ้ากู อันว่าเก๊าแห่งบาปนั้นมันได้แก่อันใดจา มหาเถรเจ้าจึงกล่าววิสัชนาว่า ดูราอุปาสกะเหย อันว่าเก๊าเหง้าแห่งบาปนั้นได้แก่โลภะ ความโลภ โทสะ ความโกรธ โมหะ ก็คือความหลงเมามัว อันบ่ฮู้จักตังร้ายและดีตังสามประก๋าน อันนี้แลเป๋นเก๊าแห่งบาปตังมวล หัตถกะพราหมณ์ป่าซ้ำถามไปแถมว่า ภันเต ข้าแห่งเจ้ากู ส่วนว่าเก๊าเหง้าแห่งบุญนั้นเป๋นสันใดจา มหาเถรเจ้าจึงกล่าวว่า ดูราอุปาสกะ อันว่าเก๊าแห่งบุญนั้น อโลโภ มีใจ๋อันบ่ใค่โลภใค่ได้ อโกโธ บ่มีความโกธาเคืองเกียจ อโมโห บ่มีใจ๋มืดมัวดำ ละหลงในบาปตังมวล สามประก๋านกล่าวมานี้เป๋นเก๊าแห่งบุญ ยามนั้นพราหมณ์ป่าซ้ำมีความสังกา จึงไหว้ถามปัญหาแถมเล่าว่า ภันเต ข้าแด่เจ้ากู โย ปุคคโล อันว่าปุคคละผู้กระทำผิดเป๋นบาปอันน้อยก็ดี อันหนักก็ดี จักมีโต้ษเสมอกั๋นจาหรือ มหาเถรเจ้าจึงกล่าวว่า ศีลห้า แต่สำนักมหาเถรเจ้า ยามนั้นมหาเถรเจ้าก็กล่าวว่า ดูราหัตถกะพราหมณ์ป่า อันว่าบาปก็มีหลายจ๋ำพวก อันกระทำแล้วเป๋นโต้ษไปตกนรก หาเมื่อจักป๊นบ่ได้ นั้นก็ได้แก่ปุคคละผู้ได้ด่าตี๋ป้อแม่ ม้างสังฆะหื้อแตกเสียจากกั๋น ม้างพระพุทธรูปเจ้าเป๋นต้น ฝูงอันกล่าวมานี้เป๋นบาปอันหนักหาตี้สุดบ่ได้ แม้นตกนรกก็หาเมื่อจักป๊นบ่ได้สักเตื้อ เมื่อนั้นหัตถกะพราหมณ์ป่ากันได้ยินพระสัทธรรมเตสนา อันมหาเถรเจ้าจื้อว่ากัจจายนะเถรหากเตสนาแต่ปื๊นเก๊าไม้นิโครธก็ ลวดได้เถิงโสดา ในวันนั้นนั้นต๋นก็ได้ฟังกำธรรมกำสอนแห่งมหาเถรเจ้า ก็ลวดเอาสรณคมน์ตังสามพร้อมตังสมาทานเอาศีลห้า แต่สำนักแห่งมหาเถรเจ้า ยามนั้นพระมหาเถรเจ้าก็มาปั๋นสรณคมน์ตังสามกะตังศีลห้าหื้อแก่พราน แล้วหัตถกาพรานป่าก็ไหว้สั่งอำลามหากัจจายนะเถรเจ้า แล้วปิ๊กบอกไหว้หน้าคืนเมือสู่บ้านเรือนแห่งต๋นก็มีวันนั้นแลนา โสปิมหาเถโร ส่วนมหาเถรเจ้ากั๋นว่าสั่งสอนยังหัตถกาพรานป่าหื้อตั้งอยู่ในสรณคมน์ตังสาม คือเอาแก้วตังสาม คือพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นสรณะตี้เปิ้งแก่ต๋น พลันแล้วพระก็เสด็จเมือสู่ในตี้อยู่แห่งต๋นก็มีวันนั้นแลนา โสหัตถกาวะเน จโร เกหัง คันตั๋ว เมื่อหัตถกาพรานป่าหนีคืนไปรอดบ้านเมืองมันแล้ว มันก็ตอดละเสียยังแหล่งปืนเสียแล้ว บ่เข้าป่าล่าแสวงหายังเนื้อเถื่อนกวางฟาน แถมซ้ำปอสองเตียนย่อมตั้งต๋นในศีลห้า บ่ฆ่ายังสัตว์น้อยใหญ่ บ่ลักของต้าน บ่เล่นจู้สู่ผัวเมียต้าน บ่โจ้ร้ายกล่าวกำส่อเสียดหื้อเสียสัจจะ บ่เสพสุรายาเมา เอาต๋นตั้งอยู่ปกติ ก๋ายแห่งต๋นก็เอาต๋นตวนเตียวไปมาในวัฏสงสาร ถ้าราบเถิงเฒ่าแก่แล้วก็ได้ม้างปัญจขันธ์ตังห้า ก็ได้นำต๋นคืนเมือจุติในแห่งห้องเลิศตุสิตา ได้เสวยสุขจมจื้น อายุได้ 10,000 ปี๋ ติ๊บปรากฏจื้อได้ว่าหัตถกาเตวบุตร ได้เป๋นเสนาพญาอินทาธิราช ต๋นเป๋นเจ้าโขงสวรรค์ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิการมาแต่ก่อน ก็มีวันนั้นแลนา นิฏฐิตัง กิริยาอันกล่าวแก้ยังธรรมเตสนาดวง จื้อว่าพรานสังกา ผูกป๋ายก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล ถามปัญหานักแต๊ พรานคนนี้ตะ ศรัทธาญาติโยม ถามหาเก๊าเด้าหาฮาก มหากัจจายนะ อันนี้ก็เต้าเปิ้นมีความเมตตากรุณายังต๋นพรานนี่เนาะ มันสะหลั่งสังกา มันสงสัยอะ โอ้ ขี้สงสัย สงสัยขนาดนักอะ ถามตั้งแต่ลุ่มฟ้าจ๋นเถิงป๋ายฟ้า เถิงมหาเนรปานปู้นน่ะ ญาติโยม น่ะ ถามตั้งแต่เก๊า โอ้ กว่าจะจบธรรมผูกนี่นี่ ถ้าบ่สปีดนี่มันบ่จบง่ายนะ ธรรมผูกนี่ยาวนักแก ยาวขนาดเลยศรัทธา แม่อุ๊ย แม่อุ๊ยได้ฟังไปตวยนี่ ก็ถ้าจะลุ้นตวยกั๋นนะเนาะ มันก็ยังมาถามแต๊ ถามว่า ถามตั้งแต่ผูกนึ่งผดเถิงผูกสุดท้าย เปิ้นตอบแล้ว เอานั้นมาถามแหม ถามมาจ๋นเสี้ยงจ๋นซ้ำอะ ต๋อนต๊ายตี้สุดนี้พรานก็ได้ผญาปั๋ญญา ดวงต๋าหันธรรม ได้โสดาปัตติผล บังเกิดตุสิตานะ สวรรค์จั๊นดุสิตา ได้เป๋นเสนา ได้เป๋นเสนาพญาอินทร์วะ ศรัทธาญาติโยม เป๋นหัตถกาเตวบุตร จากเป๋นพรานป่า มาสะหลั่งสังกา ยังปัญหาต่างๆ ทำจาใดเยียะอย่างใด จะได้ไปสวรรค์ ไปนรก เมื่อได้ไปสวรรค์แล้วสวรรค์เป๋นอย่างใด มันสูงอย่างใด มันอยู่ตี้ไหน คันไดมันอยู่ตั๊ดใด ถ้าหม้อนรกแล้ว ใผเป๋นคนเฝ้า ใผเป๋นคนไปคนแป๋งขึ้นมา และนิพพานมันอยู่ตั๊ดใด เดี๋ยวช่วงตี้สองจะมาแก้ไขปัญหา เตสนาสรุปธรรมหื้อญาติโยมอีกครั้งนึ่ง เอาเป๋นสาระข้อคิดเนาะ นะ สรุปธรรมะตี้มีอยู่ในเรื่องของพานสังกานี่ แต่ตี้แน่ๆ ต๋นเตสน์ก็ขอพักเบรกไว้ก่อนเน่อ พักเบรกรายก๋านไว้เต้าอี้ก่อน ถ้าบ่อั้นนี่จะตอบปัญหาบ่ได้แน่นอน จะมามรณภาพกับธรรมบุญเนี่ยนะ เอ้า ยาว มา ยาวนักแก พักเบรกรายก๋าน 30 นาที เดี๋ยวปิ๊กมาฟังกั๋นต่อเน่อ ก็ขอเจริญปอนกับญาติโยมตี้ติดต๋ามฮับฟังทุกผู้ทุกท่าน กู้คู่กู้คน ธรรมะสวัสดี กลับมาฟังในเวลา 19 นาฬิกา 30 นาที จนถึง 2 ทุ่ม ก็อนุโมทนาศรัทธาญาติโยมตี้ติดต๋ามผ่านตางไลฟ์สดตางเฟซบุ๊กตวยเน่อ กู้คู่กู้คน ติดต๋ามรายก๋านธรรมะมาโดยตลอดนะ ป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ญาติโยมตังหลาย อนุโมทนาทุกไลก์ทุกแชร์ตวย ก๋านกดไลก์กดแชร์ของศรัทธาญาติโยม ในก๋านเผยแผ่ธรรมะนะ ในก๋านเผยแผ่ธรรมไปสู่คนตังหลาย อาตมาภาพเป๋นเพียงแต่ผู้แจกแจงธรรมนะ หื้อกับญาติโยม เนื้อหาสาระในธรรมนั้น ก่อนใก้เอาสาร เอาแก่นสาร เอามาพิจารณาปฏิบัติใช้ก็ย่อมเกิดประโยชน์ เกิดมรรคเกิดผล หื้อดำรงตนอยู่ในศีลในธรรม อันนี้ก็จะเป๋นอานิสงส์ผลสำเร็จอันเกิดจากก๋านได้ฟังธรรม ตลอดเถิงก๋านกดไลก์กดแชร์เผยแผ่ข้อมูลอันเป๋นสิ่งตี้ดี สิ่งตี้งาม เป๋นคุณธรรม ซึ่งก๋านเผยแผ่ธรรมะ ก๋านแบ่งปันธรรมะ ชนะก๋านหื้อทั้งหมดทั้งปวง เผยแผ่ไปสู่คนต่อคน คนต่อคน คนต่อคนหรอก ถึงแม้เฮาบ่ได้พิมพ์เอาสร้างเอา แต่เฮากดเผยแผ่คำสอนตี้มีอยู่ในธรรม ก็จะเป๋นอานิสงส์แก่ต้านตังหลาย ก็ขอเจริญปอนเน่อ รับปฏิบัติมา แต่องค์สมเด็จภควัน เห็นแจ้งจตุสัจเสร็จบรรลุทางที่อัน ระงับและดับทุกข์ภัย โดยเสด็จพระผู้ตรัสไตร ปัญญาผ่องใส สะอาดและปราศมัวหมอง เหินห่างทางข้าศึกปอง บ่มีลำพอง ด้วยกายและวาจาใจ เป็นเนื้อนาบุญอันไพศาลแด่โลกไกล และเกิดพิบูลย์พูนผล สมญาเอารสทศพล มีคุณอานนท์ อเนกจะนับเหนือตรา ข้าขอนบหมู่พระสรา พกทรงคุณา นุคุณประดุจจรำพัน ด้วยเดชบุญข้าอภิวัน พระไตรรัตน์อัน อุดมดิเรกนิรัตน์ใส จงช่วยขจัดโพยภัย พลัน อริเมนมุนินโท ธรรมะคือคุณากร ส่วนชอบสาธร ดุจดวงประทีปชัชวาล แห่งองค์พระศาสดาจารย์ ส่องสัตว์สันดาน สว่างกระจ่างใจมน ธรรมใดนับโดยมรรคผล เป็น